మహేశ్వరః గురు సాక్షాత్ పరబ్రహ్మ తస్మై సద్గురవే నమః. జ్ఞానమజ్ఞానముల మధ్యగ్రాలు నన్ను అన్నపానాల కయ్యంగలార్చు నన్ను బహుళ తాపత్రయంబుల బడయు నన్ను దుఃఖ చిదికింధనంబునై దొరలు నన్ను ఎటులగా చెదవో నీలోన నెటుల చేర్చుకుందువో దేవా నేను నీయందే భారమాని అర్పించుచుందురేయంభవళ్ళు నిన్నే వీక్షించుచుందునే తెన్ను కన్ను మలపి చూచిన నీ రూపే తెలియచుండు నిలసి కాంచిన నీ కాంతి వెలుగుచుండు పిలచి చూచిన నీ పేరే పలుకుచుండు నీవే సకలంబు నీయందు నేను గలను వెడల జాలని పాతాళ వీధులందు చేరనేరని ఆకాశ సీమలందు రాకనోపని జలధి గర్భములయందు నీవే ఉన్నావు నాయందు నీవు లేవే అంతరాగంబులందు నుషస్సులందు విఫలయంబుల ఎర్రని ప్రసవములను భానువుల బారెడు నది సలిలమందు తరచునా గుండెలో నిరక్తమును పిండి పూత పూసితి వాలే దపొడమి నన్ను బెట్టు కష్టాలు నే లెక్క బెట్టు నెడలా ఏది విశ్రాంతి నీ ధ్యానమే సమాధి ఏది వ్యవధి నీ పూజయ భీష్ట సిద్ధి వేరుగా చంతరము లేదు వెదుకరాదు శాంతి గీతాలు పాడు శకుంతలములు ప్రకృతి సతి రెక్కలను తలంబ్రాలు జల్లు రగములు గిలేచి నీ మహోన్నతికి మ్రొక్కు
నన్ననుటకు నోచుకునలేదే రమ్ము నాలో వసింపు మాలస్యమేలా రమ్ము నా ఎట్ట ఎదుటకు హ్యమ్ములేలా రేపనున్నది లేనే లేదు లేదు తండ్రి ఓం ఈశ్వర నీవు అనంతుడవు అనుపమానుడవు ఆకాశము వలె నిండి గాలి వలె వ్యాపించి భూమి వలె చరాచర భూతకోటిని మోయిచున్నాడవు సూర్యుని వలె జగజ్జాలములను వెలిగించుచున్నాడవు నీకంటే కనులు గాని పూజ్యులు గాని పవిత్రులు గాని ఎవ్వరునూ లేరు ఓ స్వామి నీ మహిమ నీ శక్తి నీ వైశాల్యము నీ లోతు నీ సర్వజ్ఞత్వము తెలిసిన వారెవ్వరునూ లేరు నీవు సృష్టి స్థితి